بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ދަންނަވަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާއި ސަލާމުގައި އެކަލޭގެފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. 38 ވަނަ ގައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތުގެ ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑެކޭވެސް އެއްފަދައިން މި މުބާރާތުގައި ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގައި އަޅުގަނޑުމެންގެ ދިވެހީން ކޮށް އުޅޭ ކޮންމެ ކަމަކުން ވެސް އަޅުގަނޑުމެން ރިވެތި އާދަތައް ދައްކުވައި، އަޅުގަނޑުމެން ރިވެތި ސިފަތަކެއް ދައްކުވައިދެން. މިގޮތުން އަޅުގަނޑުމެންގެ އާދަކާދައިގެ ހިމެނޭ ކޮންމެ ކަމަކީ ދަންނަވަންތޯ ޒަމާނުއްސުރެ އަޅުގަނޑުމެން އެއްބައިވަންތަކަމާއެކު ކުރަމުން އަންނަ ކަންތައްތައް. ދަންނަވަންތޯ އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށްވެސް އަޅުގަނޑުމެންނަށް އެކަން ކަށަވަރު ކުރެވެން އެބައޮތް. އަޅުގަނޑުމެންގެ އާދަކާދައިގެ ކޮންމެ ކަމަކަށް ބަލާލިޔަސް އާދެ އެއްބައިވަންތަކަން ފެނިގެންދޭ. އެހެންކަމަށް ވުމާއެކު، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި އާދަކާދައިގެ ހުރި އެއްބައިވަންތަކަން ދައްކައިދޭ ކަންކަން މި މައުޟޫޢު. އާދެ، ދިވެހި އާދަކާދައިގެ ތެރެއިން ބަލާލާ ކޮންމެ އާދަކާދައަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެއްބައިވަންތަކަން ދައްކުވައިދޭ. އާދެ، މިގޮތުން ބަލާއިރު، ދިވެހި އާދަކާދައިގެ ތެރެއިން ހިމެނޭ ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮށް އުޅޭ ކަންތައްތަކުން ދަންނަވަންތޯ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ދައްކުވައިދޭ. ސަބަބަކަށް ވެގެންދަނީ އަޅުގަނޑުމެން ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން އެންމެ ފުރަތަމަ އަޅާ ފިޔަވަޅުން ފަށައިގެން އަޅުގަނޑުމެން އަޅަނީ އާދެ އެއްބައިވަންތަކަމާއެކު. ކޮންކަމެއްތޯ މިއަދުވެސް އަޅުގަނޑުމެންނަށް މުޖްތަމަޢު ތެރެއިން އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެއީ ހަވާދު ތައްޔާރުކުރުން. ދަންނަވަންތޯ ހަވާދު ތައްޔާރު ކުރުމުގައި އަޅުގަނޑުމެން ދިވެހިން އެއްބައިވަންތަކަމާއެކު އެކަން ކުރަމުންދޭ. އަޅުގަނޑުމެންގެ އަވަށްޓެރިން އެންމެން އެއްތަނަކަށް ޖަމާވެ އެ މަސައްކަތުގައި ޝާމިލްވޭ. ދަންނަވަންތޯ އަޅުގަނޑު ދަންނަވާނީ އެ ދުވަސްވަރުގައި ކައްކާ ހުރިހާ ރިހައެއްގެ ލާނީ އެއްރަހައެކޭ. މި ދަންނަވަނީ އަޅުގަނޑުމެން އެންމެން އެއްބައިވަންތަކަމާއެކު އެ މަސައްކަތްކޮށް އުޅޭ ވާހަކަ. އަދި ކޮބައިތޯ ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވަން. މި މަސައްކަތުގައި ވެސް ދަނީ ވަކި ބައެއް ނޫން. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އެންމެން ނުކުމެ އާދެ މި މަސައްކަތުގައި ބައިވެރިވެ، މި މަސައްކަތް ކުރަމުންދަނީ އެކުވެރިކަމާއެކު. އާދެ، އެހެންކަމަށް ވީއިރު އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާދަކާދައިގެ ތެރެއިން ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮށް އުޅޭ ކޮންމެ ކަމަކީ އާދެ އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ދައްކުވައިދޭ ކަމެކޭ. އަދި ހަމައެއާއެކު ދަންނަވަންތޯ، ދިވެހި އާދަކާދައިގެ ތެރެއިން އީދު ފާހަގަކުރުމުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. މިގޮތުން ބަލާއިރު އީދު ދުވަސް އަޅުގަނޑުމެން މި ފަށަނީ އާދެ އީދު ނަމާދުން. އީދު ނަމާދު ކުރުމަށްޓަކާ ބޮޑު ޖަމާޢަތް އެބައޮވޭ. ބޮޑު ޖަމާޢަތަށް ބަލާލުމުން ވެސް އާދެ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން ވަރަށް ބޮޑަށް ދައްކުވައިދޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެން އީދު ނަމާދަށް ފަހު އީދު ސަލާމް ކުރުމުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ އެކުވެރިކަން ފެނިގެންދޭ. އެކަކު އަނެކަކާ ސަލާމްކޮށް ވާހަކަދައްކާ މުހާތަބު ކުރާއިރު އަޅުގަނޑުމެންގެ އެކުވެރިކަން ނުފެނޭތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ އެކުވެރިކަން ވަރަށް ބޮޑަށް ފެނިގެންދޭ. އަދި ކޮބައިތޯ އީދު ދުވަހަކީ ހަރަކާތްތައް ނިކަން ގިނައިން އަޅުގަނޑުމެން ބާއްވާ ދުވަހެއް. މި ހަރަކާތްތަކުގައި ބައިވެރިވަނީ އާއްމު ރައްޔިތުންނެއް ނޫން. އަޅުގަނޑުމެންގެ އިސް ވެރިން ވެސް މިކަމުގައި އާދެ ބައިވެރިވޭ. އަޅުގަނޑުމެންގެ އެކުވެރިކަމުގެ ގުޅުން އޮންނަނީ އާދެ މުޅި މުޖްތަމަޢުގެ ހުރިހާ ފަންތީގެ ހުރިހާ ބޭފުޅުންނަށް. އޭރު، އެހެންކަމަށް ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ ދިވެހި އާދަކާދައިގެ ތެރެއިން އީދު ފާހަގަކުރުމަކީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ރަމްޒުކޮށްދޭ ކަމެކޭ. އަދި ހަމައެއާއެކު ދަންނަވަންތޯ، ދިވެހި އާދަކާދައިގެ ތެރެއިން ދޯނިފަހަރު ބަނުމާއި ބޭލުމުގެ މަސައްކަތަކީ ވެސް އާދެ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ދައްކުވައިދޭ ކަމެއް. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ އޮޑި ދޯނި ފަހަރުތައް ބަންނަ ހިސާބުން ވެސް އަޅުގަނޑުމެންގެ މި އެއްބައިވަންތަކަން ދައްކުވައިދޭ. އޮޑި ހަރުގެ އެންމެ ފުރަތަމަ މަސައްކަތުން ފަށައިގެން ވެސް ފަހު މަސައްކަތަށް ދާންދެން އަޅުގަނޑުމެން އެންމެން އެކީގައި އެ މަސައްކަތުގައި ޝާމިލްވާތަން ފެންނާނެ. އާދެ، ކޮބައިތޯ އެ އޮޑި ދޯނި ފަހަރުތައް ހަދާ ނިންމާލުމަށްފަހު، ދެން އެ ބޭލުމުގެ މަސައްކަތުގައި ވެސް އަޅުގަނޑުމެންގެ އެންމެން ބައިވެރިވޭ. އެހެންވީމަތާ ކިޔަނީ އާދެ، އަތޮޅުވެރިންނަށް ހިއްޕެވޭނީ ވަލުގައޭ. އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ ރަށުގެ އެންމެ މަތީ ފަންތީގެ މީހުން ވެސް މިކަމުގައި ބައިވެރިވި ވާހަކަ. އާދެ، އަޅުގަނޑުމެން އެހެންކަމަށް ވުމާއެކު، ދިވެހި އާދަކާދައިގެ ތެރެއިން އާދެ، ދޯނި ފަހަރު ބަނުމާއި ބޭލުމުގެ މަސައްކަތަކީ އާދެ، އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ދައްކުވައިދޭ މަސައްކަތެއް. އާދެ، އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން ދައްކުވައިދޭ އާދަކާދަ. އަދި ހަމައެއާއެކު ބަލާލަމާތޯ، ދިވެހި އާދަކާދައިގެ ތެރެއިން ނަކަތްގަ ލެއްވުމަކީ ވެސް އާދެ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ދައްކުވައިދޭ ކަމެއް. މިގޮތުން ބަލާއިރު ނަކަތްގަ ލެއްވުމުގަ ހުރިހާ ކުދިން ހިތާނު ކުރަނީ އެއްތަނެއްގައި ތިބެގެން. ހިތާނީ ކޭމްޕްތައް މިއަދު އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ތެރެއިން ވެސް މަޑުމަޑުން ފެނިގެން އެބަދޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ ހުރިހާ ކުދިން އެއްތަނަކަށް ޖަމާކުރުމަށްފަހު އެތަނެއްގައި ތިބެގެން އުފާ ފާޅުކުރުމުގެ ހަރަކާތްތައް ބާއްވާ މި ހުރިހާ ކަމެއް ވެސް ކުރަނީ ދަންނަވަންތޯ އެއްބައިވަންތަކަމާ އެކުވެރިކަމާއެކު ހުރިހާ އެންމެން ގުޅިގެން. އެހެންކަމަށް ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ ދިވެހި އާދަކާދައިގެ ހުރި އެއްބައިވަންތަކަން ދައްކުވައިދޭ ކަމެކޭ އާދެ ނަކަތްގަ ލެއްވުމުގެ މި އާދަކާދަޔަކީ ވެސް. އަދި ހަމައެއާއެކު ބަލާލަމާތޯ، ދިވެހި އާދަކާދައިގެ ތެރެއިން އިޖްތިމާޢީ މަސައްކަތްތަކުން ވެސް އަޅުގަނޑުމެންގެ އާދެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން ވަރަށް ބޮޑަށް ދައްކުވައިދޭ. މިގޮތުން ބަލާއިރު ރަށުތެރެ ސާފުކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަދު ވެސް އިޢުލާން ކޮށްލާއިރަށް މުޅި ރަށުގެ އެންމެން ނިކުމެ އެ މަސައްކަތުގައި ޝާމިލްވާތަން ފެންނާނެ. ދަންނަވަންތޯ މި ދަންނަވަނީ އަޅުގަނޑުމެން އާއްމު ރައްޔިތުން އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންގެ އިސް ވެރިން ފަށައިގެން އެންމެ ހުރިހާ ކުދިން ދަންނަވަންތޯ ކުޑަ ކުދިންނަށް ދާންދެން މި މަސައްކަތުގައި ޝާމިލްވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ވީއިރު އަޅުގަނޑު ދަންނަވާނީ މިއީ ދިވެހި އާދަކާދައިގެ ތެރެއިން އެއްބައިވަންތަކަން ދައްކުވައިދޭ ކަމެކޭ. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ ދިވެހި އާދަކާދައިގެ ތެރެއިން އެއްބައިވަންތަކަން ދައްކުވައިދޭ ކަންތައްތައް ކިތަންމެހާވެސް ގިނައޭ. އެކުވެރިކަން ދައްކުވައިދޭ ކިތަންމެހާވެސް އަމަލުތަކެއް އަޅުގަނޑުމެންގެ އާދަކާދައިގަ އެބަ ހުއްޓޭ. މިގޮތުން ބަލާއިރު، ރޯދަމަހަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން އެ ކޮށް އުޅޭ ކަންތައްތަކުގައި ވެސް އެކަން އެބަ ސާބިތުކޮށްދޭ. އަދި ކޮބައިތޯ އީދު ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެ ކުރާ ކޮންމެ ކަމަކުން ވެސް މިކަން ސާބިތުކުރެވެން އެބައޮތް. އަދި ހަމަ އެހެންމެ ދޯނި ފަހަރު ބަނުމާއި ބޭލުމުގެ މަސައްކަތުން ވެސް އަޅުގަނޑުމެންނަށް އެކަން ފެނިގެން އެބަދޭ. އަދި ހަމަ ކޮބައިތޯ ހަމަ އެއާއެކު ދަންނަވަންތޯ އިޖްތިމާޢީ މަސައްކަތުން ވެސް އަޅުގަނޑުމެންނަށް މިކަން ފެނިގެން އެބަދޭ. އަދި ހަމައެއާއެކު ނަކަތްގަ ލެއްވުމުގެ މި އާދަކާދައިގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އާދެ ވަރަށް ބޮޑަށް ދައްކުވައިދޭ. އެހެންކަމަށް ވީއިރު އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ ދިވެހި އާދަކާދައިގެ ތެރެއިން ކޮންމެ ކަމަކީ ވެސް އާދެ އެއްބައިވަންތަކަން ދައްކުވައިދޭ ކަމެކޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.